Okay friends, let's start the video. Please subscribe my channel. ఈ రోజు మనం కటర్ లివర్ ఆయిల్ లీకేజ్ గురించి తెలుసుకుందాం. దాన్ని డిస్ట్రిబ్యూటర్ అంటారు. ఈ వీడియో ఫుల్గా తీయలే ఫ్రెండ్స్, ఎందుకంటే ఇంజన్ కింద కాబట్టి వీడియో తీయలేకపోయా. ఏదో కొద్దిగా ఎక్స్ప్లెయిన్ చేసా. వీడియో మాత్రం ఎక్కడ స్కిప్ చేయకుండా నా వాయిస్ క్లారిటీగా వినండి, వీడియో అర్థమవుతుంది. ఇవి దానికి వచ్చేవి మొత్తం టోటల్ ఇవే ఉంటాయి, ఏముండవు ఎక్కువ. ఓకేనా ఫ్రెండ్స్, ముందుగా అది తీయాలంటే ఫ్రెండ్స్, ఇవి కటర్ లివర్ అండ్ 4 వీల్ గేర్ ఉంటుంది కదా, ఆ జాయింట్ తీసేయాలి. తీయాలంటే దానికి ఒక 2 నట్లు ఉంటాయి. ఇది అది మెయిన్, 2 ఉంటాయి నట్లు, తీసేసి అయిపోతుంది. నెక్స్ట్ ముందుగా ఫ్రెండ్స్ గేర్ ఆయిల్ మాత్రం పక్క తీయాల్సి వస్తుంది. గేర్ ఆయిల్ తీసాక అది తీయాలి, గుర్తుపెట్టుకొని ఎప్పుడైనా సరే గేర్ ఆయిల్ తీయాలి. డిస్ట్రిబ్యూటర్ ఇప్పాలంటే గేర్ ఆయిల్ తీయాల్సి వస్తుంది. ఓకే ఫ్రెండ్స్, డిస్ట్రిబ్యూటర్కి ఇలా ఉంటుంది. దానికి ఇరుకులు ఉంది కాబట్టి అంత తీయలేదు ఫ్రెండ్స్, అది చిక్కులో ఉంది కాబట్టి అలా వస్తుంది. డిస్ట్రిబ్యూటర్కి 2 ఎల్లంకి నట్లు వస్తాయి, చూపిస్తా. దానికి ఏమొస్తాయి, సీల్స్ ఉండవు ఫ్రెండ్స్. సీల్ పోయి అందరు అనుకుంటారు సీల్ పోయింది అనుకుంటారు, కానీ సీల్ పోదు. దానికి ఓరింగ్స్ ఉంటాయి, ఓన్లీ ఓరింగ్స్. అన్న సెట్ చేశాడు, అలానే ఉంటుంది సేమ్. అది నీట్గా చూడండి. ఫస్ట్ ఒక ప్లేట్ వస్తుంది, తర్వాతకి అది నేను చూపిస్తాను ఈ వీడియోలాగా. ఫస్ట్ ప్లేట్ వస్తుంది, ప్లేట్ మీద ఇంకొకటి, తర్వాతకి ప్లేట్ వచ్చిన తర్వాత ఇంకో వైట్ ఓరింగ్ వచ్చిన తర్వాత మన బ్యాక్ ఓరింగ్ వచ్చి మళ్ళీ ప్లేట్ వస్తుంది అనమాట. ఇలా ఉంటుంది సిలిండరు కింద. ఫస్ట్ ప్లేట్ వస్తుంది ఫ్రెండ్స్, ప్లేట్కి లోపల ఓరింగ్ ఉంటుంది. అవి చూసారు లైట్గా పడుతుంది చూడండి, కొంచెం గ్రీసు. అది గ్రీస్ అవుతానికి అట్నే పెట్టానా ఫస్ట్, అది ఎక్కి వాచర్ పెడదాం దానికి బయట. ఈ ఓరింగ్ పోవడం వల్ల ఫ్రెండ్స్ ఆయిల్ లీకేజ్ అవుతుంది, చూసుకోవాలి మీరు. ఎందుకంటే కటర్ ప్రెషర్ మీద లేస్తుంది కాబట్టి అంత వెయిట్ లేవాలంటే మస్తు ఆయిల్ పోతుంటుంది, అర్థం కాదు. కొంతమంది అలానే నడుపుతారు, అలా ఏం చేసుకోకూడదు. చిన్న ఓరింగ్ ఫ్రెండ్స్, చిన్నది చాలా చిన్నగా ఉంటుంది ఓరింగ్. అది చేసుకుంటే అయిపోతుంది. ఎంత 10 రూపాయలు అయిపోతుంది. పెట్టప్పుడు తీయాలి, కొద్దిగా అంత టైం పట్టింది. వీడియో తీసే వాళ్ళు లేరు, తర్వాత కన్ను వచ్చిండు. ఇది చూడండి ఫ్రెండ్స్, ఇప్పుడు మీకు ఒక్కొక్కటి పెట్టి చూపిస్తా. ఫస్ట్ అలా వస్తుంది, అలా ఓరింగ్ ఉంటుంది. తర్వాత ఇలా ప్లేట్ పైన ప్లేట్ వస్తుంది. ప్లేట్ పైన ఇది ఫస్ట్ అయితే ఇది పెట్టాలి. దానికి ఇది పెట్టాక మళ్ళీ పైన ఇంకో వైట్ ఓరింగ్ వస్తుంది చిన్నది. మళ్ళీ దాని తర్వాత ఇంకో ప్లేట్ వస్తుంది, దానికి ఎల్లంకి నట్లు వస్తాయి. అటొకటి ఇటొకటి ఎల్లంకి నట్లు, 2 నట్లు ఉంటాయి, ఏముండవు ఇక. ఇది ఇప్పాలంటే ఫ్రెండ్స్, ఇది ఉంది ఫ్రెండ్, ఏది కల్టివేటర్ పెట్టేది ఉంటుంది చూసిన, అక్కడ అడ్జస్ట్మెంట్ది. అది పీకిరనుకో సింపుల్గా పడుతుంది, కానీ అది మేము తీయలేదు. ఎందుకంత రిస్క్ అని అది ఇప్పలేదు అనమాట. ఇది తిప్పితే సింపుల్గా పడుతుంది, కానీ అది ఇప్పలేదు. మేము ఇప్పకుండా కూడా వేసుకోవచ్చు, మన ఇష్టం. అది చిన్న అది కొద్దిగా ఎంత చిన్నగా చేయాల్సి వస్తుంది చేసుడు. అది పెట్టాక నెక్స్ట్ ఓరింగ్. ఓన్లీ ఒక డిస్ప్లే ఇస్తున్నాం ఫ్రెండ్స్, ఏంది దాని గురించి తెలుసుకుందానికి, అంతేగాని ఫుల్ వీడియో అంటే కష్టం. ఎందుకంటే ఇది చాలా రిస్క్తో కూడిన పని, అంటే చిన్న సందులో చేయాల్సి వస్తుంది కాబట్టి వీడియో తీయలేకపోయాం అనమాట. చూసుకోవాలి ఈసారి. ఇందాక ఫోటో చూపించాం ఫ్రెండ్స్, సేమ్ అలానే ఉంటుంది ఫోటోలో ఉన్నట్టు. మీరు ఇప్పవలసిన కటర్ లివర్ది ఒకటి, 4 వీల్ అది ఉంటుంది, అది 2 జాయింట్ కావాలంటే చూడు ఇప్పేస్తే అయిపోతుంది. గేర్ ఆయిల్ మాత్రం పక్కా తీయాలి ఫ్రెండ్స్, గేర్ ఆయిల్ తీయడం మర్చిపోకరి. గేర్ ఆయిల్ పక్కా కార్ లీక్ అవుతూ ఉంటుంది అది ఇప్పగానే, అందుకని గేర్ ఆయిల్ తీయాల్సి పక్కా. మీరు కావాలంటే మళ్ళీ ఒక కథం పెట్టేసాం ఫ్రెండ్స్. లాస్ట్ ఫైనలే ఇది లైట్గా లూజ్ చేసాం ఫ్రెండ్స్. ఇది కలుపు ఇవి గుర్తుపెట్టుకోండి ఫ్రెండ్స్, ఇవి వస్తాయి, చూసుకోవాలి ఒకసారి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.